ครับ ถวายความเคารพครูบาอาจ๋ารย์เหมือนเดิมนะครับเน่อ พระมหาเถระ พระเถรานุเถระทุกรูปทุกต๋น ตี้ได้มีเมตต๋า ได้แวะเวียนมาฟังกั๋นเป๋นช่วงเป๋นช่วงนะครับ แล้วก็เจริญพรกับศรัทธาญาติโยมกู้คู่กู้คนนะ ตี้ได้ติดต๋ามรายก๋านของพระอาจ๋ารย์ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระครูศรีปวรบัณฑิต วิทยาลัยสงฆ์นครลำปางนะ แล้วก็ FM 106.5 เมกะเฮิรตซ์ พระอาจ๋ารย์ออกอากาศอยู่ตี้วัดอุทุมพร บ้านต้าเดื่อ ตำบลพิชัย อำเภอเมืองลำปาง จังหวัดลำปาง ได้มาปะมาปบกับศรัทธาญาติโยมในช่วงค่ำคืนเนาะ ถือว่าเป๋นก๋านสนทนาธรรมยามดึกนะ ในเบื้องแรกเนี่ย อยากจะประชาสัมพันธ์นะศรัทธานะ หื้อศรัทธาตังหลายได้ฮับทราบกั๋นว่า วิทยาลัยสงฆ์นครลำปางนั้น ได้จัดงานนะ ได้จัดงานเปตพลีนะศรัทธานะ ในวันตี้หยังนี่ วันตี้ 14 นะ วันตี้ 14 วันหยังอะศรัทธา เดี๋ยวเน่อ 14 วันติ๊ดศรัทธานะ วันตี้ 14 วันติ๊ด มีงานบุญเปตพลีกั๋น ตี้วิทยาลัยสงฆ์นครลำปาง ศรัทธาญาติโยมตี้ได้ติดต๋ามรายก๋านพระอาจ๋ารย์ในช่วงของก๋านสนทนาธรรมกั๋นยามดึกๆ นี่นะ ได้ประกาศประชาสัมพันธ์ว่า ศรัทธาญาติโยมผู้ฮับฟังรายก๋านหรือว่า FC ใผสะดวกนะ ใผสะดวกตี้จะเดินทางไปร่วมงานบุญเปตพลีของวิทยาลัยสงฆ์นครลำปาง ก็เชิญชวนนะศรัทธานะ เชิญชวนตี้จะไปอันร่วมบุญร่วมกุศลด้วยกั๋นนะ ซึ่งวันนั้นพระอาจ๋ารย์ก็อยู่ตี้วิทยาลัยสงฆ์นครลำปาง ถือโอกาสได้ปะได้ปบกั๋นเหมือนเช่นเคยเนาะศรัทธาเนาะ ถือโอกาสเป๋นงานบุญเปตพลี โดยปกติทุกท่านก็ได้ปากั๋นทำบุญตี้วัดใผวัดมัน บ้านใผบ้านมันนะศรัทธานะ ดังนั้นก็เพื่อศรัทธาญาติโยมตังหลายได้มีความสะดวกนะ มีความพร้อม ตี้จะไปร่วมงานบุญเปตพลีกิจกรรมของวิทยาลัยสงฆ์นครลำปาง ในวันอาทิตย์ตี้ 14 กันยายน 2568 ใผสะดวกก็ไปเนาะ โดยก๋านจัดโครงการอนุรักษ์สืบสานประเพณีส่งเสริมพระพุทธศาสนา ศิลปวัฒนธรรมนะ และภูมิปัญญาท้องถิ่น ก็คือกิจกรรมเปตพลีเนาะ ในวันตี้อาทิตย์ตี้ 14 เนาะศรัทธาเนาะ โดยในปี๋นี้ก็จะถือโอกาสนะ บุญเปตพลีในคราวครั้งนี้เนี่ย ก็จะได้ซื้อนะ ได้ซื้อ เปิ้นฮ้องว่าวัสดุอุปกรณ์ตี้ใจ๊ในกิจกรรมทั่วไปนะ ศรัทธานะ อันดับแรกนะ โต๊ะพับตี้เป๋นโต๊ะนาขาวอะเนาะ เปิ้นฮ้องว่าโต๊ะไฟเบอร์นาขาว ถ้าใผมีก๋ำลัง ก็แจ้งพระอาจ๋ารย์มาได้นะ โดยโต๊ะพับไฟเบอร์ หื้อละอ่อนไปถามราคา เจ้าหน้าตี้ไปถามราคาแล้ว โต๊ะพับไฟเบอร์เนี่ย 1,900 บาทนะ ตั๋วละเนาะ ถ้าใผมีความพร้อม มีความสะดวกนะ แล้วก็โต๊ะเคียง โต๊ะพลาสติก ตี้โต๊ะเคียงข้างๆ น่ะ เวลาเอาวางน้ำ วางของ วางหยัง เวลาถวายตุ๊เจ้านี่นะ เวลาเฮามีเก้าอี้อย่างเดียว ก็ ก็บ่ฮู้ว่าจะไปวางตางใด ก็เลย วิทยาลัยสงฆ์นครลำปางบ่เกยมีโต๊ะเคียง เป๋นพลาสติกสีขาวเนาะ อันนี้ก็ร่วมทำบุญกั๋นตั๋วละ 420 บาท และนอกจากนั้นนะ เวลาเฮามีก๋านมีงานแต๊ๆ เนี่ยนะ เก้าอี้ก็บ่ปอ ก็สามารถตี้จะร่วมทำบุญเก้าอี้พลาสติกสีชมพูเกรดเอนะ ศรัทธานะ ในราคา 240 เต้าใดนี่ 45 บาทกับ 44 บาทนี่แหละ ดังนั้น หรือเฮาก็สามารถร่วมทำบุญกั๋นต๋ามอัธยาศัย ต๋ามก๋ำลังของหมู่เฮาตังหลายเนาะ วันอาทิตย์ตี้ 14 เดือนนี้นะ เดือนกันยายน 2568 นี้เนาะ ถ้าศรัทธาตี้มีก๋ำลัง ถ้าจะเป๋นเจ้าภาพเก้าอี้สีชมพูพลาสติกนี่นะ ตั๋วละ 145 บาท แล้วก็โต๊ะเคียงพลาสติก ตั๋วละ 420 บาท แล้วก็โต๊ะพับไฟเบอร์ อันนี้ก็ร่วมทำบุญได้ตั๋วละ 1,900 บาท ซึ่งอุปกรณ์เหล่านี้เนี่ย เวลามีก๋านมีงานในวิทยาลัยสงฆ์นครลำปาง เฮาไปยืมวัดยืมวากั๋นทั่วเหมือนกั๋นนะ แต่ละวัดแต่ละวา ปากั๋นไปยืมปะโธ่ หลายวัดหลายวาหลายแห่ง หรือศรัทธาตี้มีก๋ำลัง ต๋ามก๋ำลังเลยนะ 20 บาท 100 บาท ต๋ามอัธยาศัย แต่ตี้สำคัญก็คือไปร่วมกิจกรรมนะ ได้หันหน้าหันต๋า ได้ฟังธรรมกั๋นเนาะ ศรัทธาเนาะ สร้างความคุ้นเคย ได้ยินเสียงพ่อง หันหน้าหันต๋ากั๋นพ่อง มีโอกาสได้ปะได้ปบกั๋น มีความสุขตึงเปิ้นตึงตั๋ว ในวันอาทิตย์ตี้ 14 นะ ศรัทธาไปลืมนะ ว่าวันพรุ่งนี้เนี่ย พระอาจารย์เดินตางไปนครปฐม ไปพุทธมณฑลนะ ก็ออกจากนี่ก็น่าจะประมาณสัก 2 ทุ่มเนาะ ออกจากนี่ 2 ทุ่มแล้วก็ ไปเถิงนครปฐมคงจะแจ้งอะ ศรัทธานะ ดูลักษณะแล้ว 2 ทุ่ม ไปเถิงปู๊นก็เกือบแจ้งกั๋น พระอาจารย์เนาะ แจ้ง เกือบแจ้งกั๋นนะ ไปเถิงปู๊นนะ แล้วก็วันตี้ 12 13 มีเข้าร่วมประชุมกับพระปริยัตินิเทศทั่วประเทศไทย ในวันนั้นในลำปางของเฮาก็ไปประมาณกี่ต๋นนี่ฮะ แปดต๋นก่ะ มีหลวงป้อพระเดชพระคุณเจ้าป้อ หลวงป้อเจ้าคณะจังหวัดลำปางนะ พระจินดารัตนภรณ์ เป๋นประธานพระปริยัตินิเทศประจ๋ำจังหวัดลำปาง ก็ปากั๋นไปเอารถตู้ไปนะ ศรัทธานะ ก็ไปพักตี้ปู๊นน่ะ ตี้พุทธมณฑลปู๊นน่ะนะ ปากั๋นไปพักตี้ปู๊น แล้วก็วันตี้ 13 ต๋อนแลงๆ เนี่ยนะ ก็จะปิ๊กกิจกรรมเสร็จบ่าใด ปิดบ่าใด ก็ปิ๊กในช่วงแลงของวันตี้ 13 ซึ่งแน่นอนว่ากว่าจะมาเถิงเนี่ย มันน่าจะแจ้งพอดีอะนะ มาเถิงบ้านเฮาเนี่ย ก็ โอ้ย นั่งรถนั่งลาอย่างปะล่มปะเหลือเนาะ ศรัทธาเนาะ พอเถิงเจ๊าวันตี้ 14 นะ กิ๋นข้าวงายก็ไปนี่แหมนี่ อันงานเปตพลีตี้วิทยาลัยสงฆ์นครลำปางแหม นี่ศรัทธาลองกึ๊ดผ่อกะ เดินตางเป๋นว่าเล่นเหมือนกั๋นนะ อาจ๋ารย์นี่นะ ก็เป๋น เปิ้นฮ้องว่าศาสนกิจเนาะ ไปทำงานด้านพระพุทธศาสนา ในเรื่องของพระปริยัตินิเทศ ซึ่งพระปริยัตินิเทศเนี่ยจะดูแลในเรื่องของการศึกษาพระปริยัติธรรม มีสามแผนกนะ แผนกตี้นึ่งก็คือแผนกภาษาบาลีนะ สำนักบาลีทุกสำนักเนี่ยตี้ขึ้นทะเบียนเนี่ยนะ ในกลุ่มของพระปริยัตินิเทศก็เข้าไปนิเทศ เข้าไปดูนะ ไปหื้อก๋ำลังใจ๋ ไปหื้อคำแนะนำ หรือว่าไปสนับสนุนส่วนใดส่วนนึ่ง อันนี้แผนกบาลีเนาะ ตี้เปิ้นเฮียนภาษาบาลีมา แล้วก็แผนกตี้สองก็คือแผนกนักธรรมนะ นักธรรมจั้นตรี นักธรรมโท นักธรรมเอก ไปจ๋นเถิงธรรมศึกษาตรี ธรรมศึกษาโท แล้วก็ธรรมศึกษาเอก ก็คือหมู่จาวบ้านเวลาเปิ้นเฮียนเนี่ย เปิ้นเฮียนธรรมศึกษาตรี ธรรมศึกษาโท ธรรมศึกษาเอกนี่นะ อันนี้แผนกตี้สอง แล้วก็แผนกตี้สาม เปิ้นฮ้องว่าพระปริยัติสามัญ ภาคปริยัติสามัญก็ตั้งแต่ ม.1 เถิง ม.6 ในจังหวัดลำปางทั้งหมดเนี่ยมีเก้าโรงเรียน โรงเรียนปริยัติสามัญนี่นะ กระจายไปทั่วจังหวัดลำปาง ก็อันนี้เป๋นหน้าตี้ของพระปริยัตินิเทศ ว่าก๋านศึกษาตึงสามแผนกนั้นเนี่ย มีลักษณะแบบใด ทรงตั๋วอยู่ หรือว่าอันเปิ้นฮ้องว่าจาใด หรือว่าลดจ๋ำนวนลง หรือว่าดีขึ้นนี่นะ ก็ไปหื้อก๋ำลังใจ๋ ไปหื้อคำแนะนำ ในบางส่วนก็หื้อก๋านสนับสนุนโตย ลืมบอกศรัทธาไปนะ วันนี้วันปุธตี้ 10 กันยายน 2528 นะ เดี๋ยวศรัทธากึ๊ดว่า โอ้ พระอาจ๋ารย์นั้นเอาเทปออกแหมแล้วเนาะ วันปุธตี้ 10 กันยายน 2568 ตะคืนเนี่ย ชั่วโมงแรกน่าจะเป๋นเพลงก่ะ แม่นก่ะ แม่นศรัทธา เพราะว่าพระอาจ๋ารย์ไปเตสน์ ไปสวดงานศพตี้ปู๊นนะ บ้านสันบุญเรือง หรือว่าบ้านหยังก็ ตุ่งตองอี้นะ ไปเตสน์ไปสวด เป๋นป้อหลวงของอันลูกศิษย์ตี้เฮียนปริญญาโทกับพระอาจ๋ารย์เนี่ยนะ กว่าจะปิ๊กมาก็เกือบ 3 ทุ่มป๋ายเหมือนกั๋นก้า แล้วพระอาจ๋ารย์ก็เอาเทปออกนะ ในช่วงหลังๆ เนี่ยเจ้า ทักทายกั๋น เจ้า ได้ยินชัดก่อ อาจ๋ารย์มาเดิกก่อตะคืน ฮะ มาเดิกก่อตะคืน 3 ทุ่มป๋ายเจ้า ต๋อนแรกก็เป๋นเพลงก่อนะ กะ แต่อันนั้นชั่วโมงหลังนี่เป๋นเทปก่อ พระอาจ๋ารย์ปิ๊กมาเปิดเทป เจ้า เจ้า เขาเอาเทปออกชั่วโมงหลัง มันจะเขาอะ พระอาจ๋ารย์นี่แหละ ฮะ จ๊ะ เออ มันดันเข้าอยู่อีก เออ อันเอาเทปเข้ากะ เออ 6 โมงเกิ่งออกไปโด โอ้ย บ่ได้อยู่ได้หยังแต๊เนาะ แล้วจะไปตี้ไหนก่อนเดี๋ยวนี้ วันพูกไปนครปฐม เนาะ ต้องได้หลับได้นอนเหมือนกั๋น หนักแกมกั๋นนะ ก็ยังกึ๊ดเพราะว่าอันนั่งในรถมัน หลับไปต๋ามน่ะเนาะ เออ มันหลับไปเต๋มอย่างนั่งในรถอะ อ้าว แล้ว เดินตางปลอดภัยเน่อเจ้า เจ้า ไปนั่งประชุมก็ไปนั่งเหลางับปู๊นน่ะกะ รัดป้องหยังป้องนั้นน่ะกะ เจ้า จะได้ก็ขอบคุณเจ้าหลาย เจ้า เจ้า สาธุเจ้า สาธุเจ้า เดี๋ยวศรัทธาจะหาว่าพระอาจ๋ารย์ไปแหมเมาะเอ็นนะ ฮะ เจ้า แม่ขจร วันตี้ 14 วันตี้ 14 จะหื้อไป มาฮับเอาเน่อ เออ เดี๋ยวอันส่งเครื่องบินไป เอาเครื่องบินมาฮับเนาะ เจ้า เครื่องบินไปฮับ ใผจะลงไหนก็ ไปแต๊เนาะ ใผจะลงไหนก็โดดลง โดดลง เนาะ พระอาจ๋ารย์อู้กะ เออ ใผไปแต๊เน่อ เอาสะดวกว่า ถ้าบ่สะดวกก็บ่ไป เป๋นหยัง เอาใจ๋ เอาใจ๋ไปเนาะ เอาใจ๋มาก็ได้ ส่งใจ๋ไป เนี่ย จะได้มันไก๋ เนี่ย ได้ไป มันไก๋อะเนาะ เนี่ย จะได้มัน เออ เอาสะดวกกว่านี่กะ สะดวกกว่า ตึ้ม ตึ้ม ว่าไปแต่มักเนาะ ฮะ พวกก็ไปมันเนาะ ฟังเทศน์ต่อมันเนาะ มาฟังเทศน์กะม่วนดี ปะตะ เทศน์กะม่วนเนาะ ที่ดูพระอาจ๋ารย์น่าจะบ่ได้อยู่ในอย่างไง เออ มันเนี่ยจะได้มันน่ะเจ้า จะได้มันนะเนาะ เออ ก็เป๋นไปต๋ามนั้นน่ะกะ เป๋นไปต๋ามนั้นน่ะ เออ เป๋นไปต๋ามบุญ ถ้าสร้างบุญสร้างกุศลไปติ๊กๆ เนาะ เออ สร้างบุญไปหยังไป ว่าหยังไป กุศลไป เนี่ย เยี่ยมมัน จะได้มัน เดินตางแต่จริงๆ ก็บ่ใค่เดินน่ะ ก่าย จะได้กะ แต่ก็ต้องไปเจ้า หน้าตี้เฮาเนาะ แม่นน่ะ จะได้ ก็ไป เดี๋ยวศรัทธา โอ้ พระอาจ๋ารย์ไปในแหมหม้อ บ่บอกบ่กล่าวนี่ นี่นะ ช่วง ฮะ คืนนี้เทป แต่บ่ได้ยินกำเตี้ยนะ ต้านตุ๋นนี่นะ กะ บ่ได้ยินกำเตี้ย อ๋อ ช่วงท้ายหลวงพระอาจ๋ารย์เอาหลวงป้อ ป้อเจ้าคุณประยุทธ์ ประยุทธ์โต เจ้าใส่ลงไป อ๋อ อ๋อ เสียงแกเสียงใหญ่เนาะ เจ้า พระอาจ๋ารย์ชอบ ตี้เปิ้นนั้น อู้ เอาความจริงมาอู้ หยังมาอู้ พระอาจ๋ารย์ชอบเปิ้น เออ ก็ชอบเหมือนกั๋นนะ ว่า โอ้ บ่ได้ยินกำเตี้ยเนาะ มันก็เลยหาโอกาสตี้เอี้ยกะ ศรัทธาได้ฟังพ่องหยังพ่องเนี่ยเจ้า อันนั้นกะ แล้วช่วง ส่วนหลังๆ เนี่ย ศรัทธาว่า พระอาจ๋ารย์เอาเทปออกก็ได้ บ่ต้องฟังเสียงพระอาจ๋ารย์ละ ฟังมันละ อี้หมู่เนาะ เออ ฟังเทปพ่องเนี่ยนะ ได้ละ จะได้ก็สาธุเด้อเน่อ เจ้า สาธุ เดินทางปลอดภัยเด้อ เจ้า เจ้า แม่ก็เป๋นห่วง สาธุ เจ้า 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 ฮะ ศรัทธาบ้านตาถูก ศรัทธาบ้านตาถูก ว่าจะได้ศรัทธาบ้านตาถูกเนาะ ศรัทธาตาถูกก็นั่งฟังอยู่ นั่งฟังอยู่เนาะ เจ้า ฟังตั๋วจริงอะวันเนี้ย ตั๋วจริงกะ ตั๋วแต๊เนี่ยกะ คนแต๊ เอาแต่คนเล่นเหรอ เออ บ่ได้อยู่แต๊เนาะ ผูกไปแหมแล้วอี้ ผูกไปแหมแล้ว วันค่ำวันถูกกิจกรรม เออ เดินทางปลอดภัยเด้อ ขอบคุณจัดหลาย โมทนา ขอบคุณจัดหลาย ขอบคุณนักๆ เนาะ ขอบคุณบ่ได้หรือยังเนาะ เออ เพิ่มไปกะนักๆ เองกะ เจ้า เจ้า ขอบคุณหลายๆ เด้อ สาธุ สาธุ บุญฮักษาเน่อ เจ้า เจ้า ยังแข็งแรงบ่าเดี่ยวอะ ดีละ แข็งแรง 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 เดี๋ยวดีละ เจ้า บุญฮักษาเน่อ เจ้า เออ เนี่ยก็แค่เอาแข็งจริงเดียว เจ้า ขอบคุณจัดนักแม่ สาธุ เจ้า สาธุ สาธุ ฮะ ศรัทธาโตหัวจ้าง เจ้า กราบนมัสการเจ้า เจริญพร เดี๋ยวจะมีข่าวดีมาบอก ฮะ มีข่าวดี ข่าวดี ข่าวดี โอ้ วันนี้นึกว่าเป๋นเทป เอ๊ะ ยังฟัง เป๋นวันตี้วันเธอบอกก่อน ลืมอยาก อัน แม่คำปันว่า เดินทางมันได้ซื้อเครื่องบินแต๊ๆ กา เอี้ย ข่าวดีเนี่ย มันผัวนี่หลังรถตู้ไว้กับผัว ไปกั๋นหลายต๋น บ่ แม่คำปันไหนไปซื้อตี้เขมรบ่ไหนนะ ซื้อเขมร ซื้อชายแดนเนี่ย จะได้กำบุญฮักษานะแม่เน่อ เจ้า เดี๋ยวข้านั่นไปเด้อ เจ้า กินข้าวสลัดเด้อ เจ้า เจ้า สาธุเจ้า กลับบ้านก่อน ได้เลยแม่ สาธุเจ้า เจ้า สาธุเจ้า ถ้าบ่สะดวกก็ฝากไปก็ได้ จริงๆ เปิ้นมีอันเบอร์บัญชีธนาคารอยู่นะ เดี๋ยวพระอาจ๋ารย์ผ่อก่อน อันใส่ไปธนาคาร อ๋อ อันนี้เปิ้นใจ๊สแกนลูก เปิ้นใจ๊สแกนเนาะ มันเป๋นธนาคารอย่างนี้ เออ อ๋อ อันนี้เปิ้นสแกน เดี๋ยวพระอาจ๋ารย์ผ่อธนาคารก่อน ใส่เบอร์บัญชีของคณะสงฆ์นครลำปางเลยนะ บ่ได้บอกเบอร์บัญชีเหรอ เพียงแค่สแกนเอา เดี๋ยวเน่อ พระอาจ๋ารย์ผ่อก่อน เผื่อมีเบอร์บัญชีนะ ทำบุญต๋ามก๋ำลังเลย กี่บาทก็ได้ 5 บาท 10 บาท เอาความพร้อม เอาความพร้อมของศรัทธาเป๋นเก๋ณฑ์นะ เดี๋ยวพระอาจ๋ารย์ผ่อก่อนเน่อ มาหันเหรอ เออ เดี๋ยวบอกเจ้าหน้าตี้เอาอัน จื้อบัญชีนะ เพราะว่าตี้อันเจ้าหน้าตี้ทำมาเนี่ยมันเป๋นเพียงแค่สแกนใส่ มันเป๋น e-donation นะ ศรัทธานะ เออ บ่มีเหรอ เดี๋ยวจะได้ก่อน ได้บอกศรัทธาเดี๋ยวเน่อ พระอาจ๋ารย์พิมพ์อัน ถามเจ้าหน้าตี้กำนึ่งนะ ว่าศรัทธาบ่สะดวกร่วมเดินทาง ก็จะได้ทำบุญต๋ามก๋ำลังของตั๋วเก่าเนี่ยนะ ว่าอันเฮาร่วมทำบุญซื้ออุปกรณ์วิทยุสงฆ์นครลำปาง ตี้พระอาจ๋ารย์ได้บอกตะกี้นั่นน่ะนะ อันเน่อ อันเธอถามละอ่อนกำ เบอร์บัญชีร่วมทำบุญ แปดตะเพ ว่าในโปสเตอร์มันมีเพียงแค่หื้อสแกนนะ ศรัทธานะ เผื่อบางท่านบ่สะดวกเนาะ บ่สะดวกในก๋านเดินตาง บ่สะดวกในก๋านไปร่วม แต่จริงๆ ก็อยากจะหื้อศรัทธาไปร่วมนั่นละนะ ไปร่วม ไปหันหน้าหันต๋ากั๋น นะ เดี๋ยวเน่อ พระอาจ๋ารย์ผ่อ ดูเหมือนว่าอันภาพมันจะมีสีแดงอยู่ตังหลังอยู่ก้า ศรัทธา พระอาจ๋ารย์บ่ได้พับจอบมา โอเค อันนี้บ่ได้หันละ ศรัทธาจะได้หันดอกมะลิเต็มดอกนะ นี่ แล้วก็ประชาสัมพันธ์นะ ศรัทธานะ อันจริงๆ แล้วศรัทธาน่าจะได้ เดี๋ยวนะ อาจ๋ารย์บอกเผื่อศรัทธาพร้อมจะได้ ก็งานบุญแปดตะพลีนะ ศรัทธานะ ตี้เฮาได้ร่วมทำบุญกั๋นกู้ปี๋นะ ปี๋นี้ก็เช่นเดียวกั๋น ไปฟังหยัง ไปม่วนกั๋น ไปอู้ไปจ๋ากั๋น หันหน้าหันต๋ากั๋นเน่อ ศรัทธาเน่อ ได้ปะกั๋นแน่นอนวันอาทิตย์ตี้ 14 นี่นะ อันนี้ได้ประกาศบอกกล่าวเนาะ ศรัทธาญาติโยมได้ฮับฮู้โดยทั่วกั๋นนะฮะ ต๋ามก๋ำลังเลย เดี๋ยวถ้าช่วงท้ายๆ พระอาจ๋ารย์ก็จะได้บอกเนาะ ว่าอันเบอร์บัญชีจะใด เดี๋ยวเจ้าหน้าตี้ได้บอกพระอาจ๋ารย์มาก่อน ทีนี้ตะคืนพระอาจ๋ารย์อู้ค้างเรื่องก๋านคว่ำบาตรก่อน ตะคืนเฮาอู้เถิงเรื่องอันตุ๊เจ้าคว่ำบาตรศรัทธา ได้เอารายละเอียดอู้กั๋นแถมรอบนึ่งนะ คือต๋อนตี้พุทธเจ้าประทับอยู่กรุงไพศาลี แคว้นวัชชีเนี่ย ก็ปรากฏว่าต๋อนนั้นเนี่ยมีเจ้าลิจฉวีนะ เจ้าลิจฉวีก็คือเชื้อพระวงศ์อะเนาะ จื้อว่าวัฏฏะนะ แปลว่าผู้เจริญนี่นะ ไอ้นั่นนะ วัฏฏะลิจฉวี ซึ่งเจ้าวัฏฏะลิจฉวีเนี่ย เปิ้นมีสหายเป๋นตี้ฮักกั๋น บังเอิญว่าสหายตี้ฮักกั๋นกับพระเจ้าไอ้วัฏฏะเนี่ย บวชเป๋นตุ๊เจ้า แต่เป๋นตุ๊เจ้า เป๋นตุ๊เจ้าปุถุชน สองต๋น จื้อว่าเมตติยะกับภุมมชกะนะ เมตติยะกับภุมมชกะ คือตุ๊เจ้าสองต๋นเนี่ยเป๋นปุถุชน บ่ได้เป๋นพระอริยบุคคลหยังเลย ก็เกิดความบ่ปอใจ๋พระทัพพมัลลบุตร ตี้พระอาจ๋ารย์ได้บอกตะคืนนั้นว่า คืนก่อนกะ พระทัพพมัลลบุตรเปิ้นมีฤทธิ์มีเดช ได้รับเอตทัคคะจากพุทธเจ้าว่าเป๋นผู้เยี่ยมยอดนะ ในก๋านจัดแจง เปิ้นฮ้องเป๋นภัทรุเทศ เป๋นผู้ตี้เยี่ยมยอดในเรื่องของก๋านต้อนรับ เวลาพระสงฆ์องค์เณรเปิ้นจะมาในวัด ถ้าเป๋นนั่น ในส่วนของไพศาลีเนี่ย ก็มีวัดใหญ่วัดโตหลายวัด เช่น วัดกุกุตาราม หรือว่าวัดป่ามหาวันนี่นะ พระสงฆ์องค์เณรมาบ่ค่ำบ่คืนจะใดก็จ่าง จะมืดจะใดก็จ่างเต๊อะ พระทัพพมัลลบุตรซึ่งเปิ้นเป๋นพระอรหันต์ สามารถเนรมิตนะ แสงไฟเป๋นจุดเป๋นจุดสว่างไสวได้เลย และอาสนะตี้เปิ้นจัดนี่เหมาะสม เหมาะสมแก่พระ เช่น พระหนุ่มๆ อาจจะไปพักไก๋หน้อยนึ่ง พระตี้มีก๋ำลัง บ่เจ็บ บ่อาพาธ บ่ป่วย บ่ไข้อย่างนี้นะ ก็จะไปอยู่ไก๋หน้อยสูงหน้อยนึ่งนี่นะ ส่วนพระผู้เฒ่า หรือว่าพระผู้หนุ่มตี้อาพาธ เปิ้นก็จะหื้ออยู่ในตี้สะดวก อยู่ในตี้สบาย โดยทั่วไปเนี่ย พระ ถ้าพระมารบทเปิ้นจะได้ฮับก๋านชื่นชมกับพระตึงหมดตึงมวลทุกตี้ แต่ปรากฏว่าพระเมตติยะกับภุมมจกะเนี่ย เป๋นพระคล้ายๆ กับบ่าเดี่ยนะ ศรัทธานะ นี่ก่ำลังอู้เถิงว่า ก๋านตี้พระนอกรีตนอกตางมันบ่ใจ้มีเฉพาะในบ่าเดี่ยวนี้เท่านั้น อันนี้เกิดขึ้นช่วงนึ่งในสมัยพุทธกาลเนี่ย ตุ๊เจ้าสองต๋นนี่ก็ถือว่าเป๋นพระสหาย เป๋นเปื้อนกับเจ้าลิจฉวีเนี่ยนะ ก็ถือตั๋วเองว่า ตั๋วเองมีเปื้อนเป๋นเจื้อเจ้าเนี่ย จะต้องได้ฮับก๋านดูแลดีกว่าตุ๊เจ้าต๋นอื่นก้า อี้แน่ แต่พระ ถ้าพระมารบทเปิ้นพิจารณาโดยรอบคอบแล้ว ว่าต๋นนี่ควรไปฮับกิจนิมนต์ ฮับตาน ไปฉลองศรัทธา ไปหื้อแสดงธรรมกับศรัทธาคนใดตี้ไหน เปิ้นจะจัดแจ๋งของเปิ้นเอง เหมาะสม แต่พระเมตติกะกับภุมมจกะเนี่ย เป๋นคนตี้เห็นแก่ได้ เป๋นตุ๊เจ้าตี้เห็นแก่ได้ ก็เลยบ่ปอใจ๋พระทัพพมลบุตร เลยหาเรื่องหาราว เอ๊ะ เฮาจะเยียะจาใดจะจัดก๋านกับพระทัพพมลบุตรนี่บ่สึกเหีย เอาเรื่องของพุทธศาสนาเนี่ย มันบ่ใจ้มีเฉพาะในบ่าเดี่ยวนี้นะ ศรัทธานะ ในเรื่องแวดวงของพุทธศาสนาเนี่ยมีตั้งแต่สมัยพุทธกาลละนะ แต่วิธีก๋านจัดก๋านเนี่ย พระพุทธเจ้าพระองค์จัดก๋านด้วยวิธีใด อันนี้น่าสนใจ๋นะ แล้วปรากฏว่ามีวันนึ่งนะ รัฐลิจฉวี คือพระราชบรมวงศานุวงศ์เนี่ย ก็ไปหาพระเมตติกะกับภุมมจกะ หั้นตุ๊เจ้าตึงสองต๋นเนี่ยก็มีแผนอยู่ในใจ๋ บ่อู้บ่จ๋ากับรัฐลิจฉวีเลย รัฐลิจฉวีจะถามจาใดก็จ่าง บ่อู้บ่จ๋า บ่เฉยๆ เจ้ารัฐลิจฉวีก็ เอ๊ะ จาใดพระสหายของเฮาบ่อู้บ่จ๋า เฮาผิดอะหยังจาใด ถามแล้วตักแล้วสองเตื้อสามเตื้อก็บ่ว่าจาใด ก็เลยถามว่า อันพระคุณเจ้า ตุ๊ปี้ หรือต้านนี่นะ เอ๊ะ อันผมเนี่ยหยังผิดหา เถิงบ่อู้บ่จ๋านี่เพราะหยัง อี้แน่ แล้วก็ตุ๊เจ้าตึงสองต๋นก็ได้ทีนะ ได้ที พอได้ทีก็เลยบอกว่า นี่ต้านบ่ฮู้หยังเลยกา ว่าอันเฮาตึงสองต๋นเนี่ยถูกพระทัพพมลบุตรเนี่ยเบียดเบียน เพิกเฉย ไปจัดกิจนิมนต์หื้อเฮา แล้วจัดกิจนิมนต์ก็ไปตี้ไหนตี้บ่ฮู้ บ่ถูกใจ๋เฮาเลย เนี่ย พระทัพพมลบุตรแกล้งเฮาตลอด อี้นะ อันก็เจ้ารัฐลิจฉวีก็บอกว่า แล้วจะหื้อโยมเนี่ยจาใดอ๋อ เนี่ย ก็เลยบอกว่าในเมื่ออันตั๋วต้านเองเนี่ย ตั๋วเจ้ารัฐวัฏฏะเนี่ย เป๋นผู้ตี้คุ้นเคยต่อพระพุทธเจ้า ถ้าหากต้านอยากจะจ้วยเฮานี่นะ ต้านจงไปเฝ้าพุทธเจ้า แล้วก็หื้อพระทัพพมลบุตรนี่สึกเลย อ้าว อยู่ๆ จะหื้อสึกได้จาใดอ๋อ เปิ้นจะผิดหยังนี่ เปิ้นจะผิดหยังนี่ บ่ได้หยังเนี่ย ตุ๊เจ้าอันตึงสองก็เลยวางแผน วางแผนเนี่ยจาใดอ๋อ เปิ้นว่า อันก็เลยบอกว่า เอาละนะ ต้านเนี่ยจงไปเฝ้าพุทธเจ้าเถิงตี้ประทับ แล้วก็กราบทูลพุทธเจ้าว่า อี้นะ มาบอกกำกล่าวไปกับว่าเจ้าวัฏฏะเนี่ย ว่าข้าแต่พระองค์ผู้เจริญ เรื่องนี้บ่สมควร บ่เหมาะสม หาความปลอดภัย หาความเที่ยงตรง หาความตี้เหมาะสมบ่ได้ เกิดความเสนียดจัญไรขึ้นมาแล้วนะ อี้แน่ อันนี้บอกเจ้ารัฐนะ วัฏฏะนะ ก๋านใส่ความกั๋นเนี่ยมันมีทุกยุคทุกสมัยแล้วเนาะ เนี่ย อันทิศบ่เป๋นทิศ ตางบ่เป๋นตาง ปัญหาสะปะสะเปด เกิดเหตุเภทภัยตังหลาย อาจจะก่อเกิดลมแฮง แผ่นดินไหว น้ำบ่เป๋นไปต๋ามน้ำ เพราะหยัง เพราะว่าประชาบดีหรือภรรยาของหม่อมฉันเนี่ย ถูกพระทัพพมัลลบุตรทำบ่ดีบ่ฮ้าย ก็คือไปลวนลามหรือว่าไปอัน กระทำบ่ดีบ่ชอบอี้แน่ ตุ๊เจ้าตี้จื้ออัน เมติกากับภูมิจักกะเนี่ย แนะนำหื้อเจ้าวัฏฏะลิจฉวีเนี่ย ไปฟ้องพุทธเจ้าจะอี้ ไปว่าเลย ไปบอกเลย ว่าอันพระทัพพมัลลบุตรเนี่ย ไปลวนลามอี้เนี่ยนะ ภรรยาของหม่อมฉันนี่นะ ทีนี้อย่างตี้พระอาจ๋ารย์ได้บอกตั้งแต่ต้นนั้นว่า ก๋านตี้พุทธเจ้าจะทรงบัญญัติสิกขาบทก็ต๋าม จะลงโต้ษใผก็ต๋ามเนี่ย พุทธเจ้าบ่ได้ลงโต้ษพร่ำเพรื่อ และบ่ได้อาศัยกระแสของสังคม บ่ใจ้ว่าคนว่ามาจะอี้ เล่ามาจะอี้ พระองค์จะเจื้อเลย บ่มี บ่มีเลย มุมเนี่ยนะ ศรัทธานะ ศรัทธาก็จะต้องเอาวิธีก๋านของพระพุทธเจ้ามาใจ๊ ก็คือเรื่องบางเรื่องนี่มันเป๋นเฟกนิวส์ มันเป๋นข่าวปลอมก่อนัก ข่าวจริงก่อนัก สรุปแล้วเฮาเลยบ่ฮู้ว่าอันใดจริงอันใดปลอม แล้วเฮาเนี่ยบ่เป๋นคนตี้ไตร่ตรองตรวจสอบสักหน้อยเลย เจื้อเป๋นตุ๊เป๋นตะว่าบ่ดีจะอั้นบ่ดีจะอี้ บ่ได้หมายเถิงว่าตุ๊เจ้าบ่ดี บ่มีนะ มันมีตั้งแต่สมัยพุทธกาลอยู่แล้ว ตี้บอกหื้อเนี่ย แต่วิธีก๋านจัดก๋านนี่ มันมีวิธีก๋านจาใด บ่ใจ้ว่า อันเขาส่งไลน์มา ส่งติ๊กต็อกมา ส่งเฟซมา จะอันตี้เจื้อเป๋นเรื่องไปแล้ว โอ้ บ่าเดี่ยวนี้เนี่ย มันทำลายกั๋นง่ายเนาะ ศรัทธาเนาะ เพียงแค่ส่ง อยากไปทำลายใผก็ทำแคปชั่น ทำเป๋นโปสเตอร์ ส่งไปในเฟซบุ๊กกั๋น ในหยังก็ คนตี้ไร้ก๋านตรวจสอบ ไร้ก๋านพิจารณาเนี่ย เจื้อทันทีทันใด ผสมโรงไป เปิ้นฮ้องว่า เป๋นคนตี้ใจ๋เบา หูเบา คนเหล่านี้เนี่ย หาคุณค่า หาจุดยืน หาใจ๋ตี้ต้องก๋านแสวงหาความจริงนั้นบ่ได้ บ่ได้เลย พระพุทธเจ้าก็บ่ใจ้นิ่งเฉยหรอก ก็เรียกประชุมสงฆ์ เดี๋ยวตุ๊เจ้าตึงหมดอะมา ในวัดนั้นตึงหมดอะมาเลย แล้วก็อัน พอพระสงฆ์มารวมตั๋วกั๋นอยู่ครบครันเนี่ย เนี่ย พระพุทธเจ้าก็ตรัสถามพระทัพพมัลลบุตร นี่หันก่อ พระพุทธเจ้าบ่ใจ้อันลงโต้ษเลยนะ บ่ใจ้จับสึกไปเลยนะ บ่ใจ้โยนผ้าขาวใส่เลย บ่ใจ้นะ พระทัพพมัลลบุตรก็ พระพุทธเจ้าก็ถามว่า ทัพพะ ก็คือทัพพมัลลบุตรนั่นนะ เธอจ๋ำได้ก่อว่าเธอได้ทำต๋ามตี้เจ้าวัฏฏะลิจฉวีเนี่ยกล่าวหาเธอ เนี่ยเป๋นก๋านถามนะ ศรัทธานะ เป๋นก๋านถาม พระทัพพมัลลบุตรก็กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ พระผู้มีพระภาคย่อมทรงทราบว่าข้าพุทธเจ้าเป๋นคนจาใด ข้าพระพุทธเจ้าเป๋นคนจาใด พระองค์ย่อมฮู้ดี ย่อมฮู้ดี อัน พระพุทธเจ้าถามครั้งตี้สอง กำเดิมนั้น เธอจ๋ำได้ก่อว่าเธอได้ทำต๋ามตี้เจ้าวัฏฏะลิจฉวีนี่กล่าวหาเธอ พระทัพพมัลลบุตรก็ทูลตอบเหมือนเดิมว่าพระองค์ก็ฮู้อยู่ลอ อี้แน่ ตรัสถามสองครั้ง สามครั้ง จ๋นตี้สุดพระพุทธเจ้าตรัสจาใด ทัพพะ บัณฑิตหรือผู้ฉลาดเนี่ย ย่อมบ่แก้กำกล่าวหาแบบนี้นะ เธอทำก็บอกว่าทำ เธอบ่ทำก็บอกว่าบ่ทำ บ่ใจ้ว่าก็ฮู้อยู่แล้วว่าทำบ่ทำ ใผจะไปฮู้ อี้แน่ ถ้าโดยคนทั่วไปอะเนาะ เนี่ย นี่วิธีก๋านพระพุทธเจ้าบอกว่า เวลาตอบกำถามเนี่ย ห้ามใจ้ว่าเฉยไฉ หรือปัดไปบ่ตอบ เลี่ยงไปบ่ตอบ อี้บ่ใจ้ พระพุทธเจ้าบ่หื้อตอบอย่างนั้น เธอก็ตอบมาตรงๆ นี่ก่ะ ว่าเธอได้ทำหรือบ่ได้ทำ แล้วหั้นพระทัพพมัลลบุตรก็ได้กราบทูลจี้ว่า ข้าแต่พระองค์เจริญ ตั้งแต่หม่อมฉันเกิดมาเนี่ย ข้าพุทธเจ้าบ่ฮู้จักก๋านเสพเมถุนธรรม แม้แต่ในความฝัน บ่ต้องอู้เถิงในเรื่องของก๋านเสพเมถุนต๋อนตื่นอยู่เลย บ่มี พระทัพพมัลลบุตรเนี่ย เปิ้นบวชตั้งแต่น้อยๆ เนาะ แล้วก็เปิ้นบ่ฝันนะ ศรัทธานะ แม้แต่ในความฝันก็บ่มี พระอรหันต์เนี่ย โดยปกติเปิ้นว่าพระอรหันต์เปิ้นจะบ่ฝัน เพราะว่ามีสติสัมปชัญญะสมบูรณ์บริบูรณ์ ก็จะบ่ฝัน ก็เลยกราบทูลว่า หม่อมฉันเนี่ย ตั้งแต่เกิดมาเป๋นละอ่อนจ๋นเถิงมาบัดเดี๋ยวเนี้ย แม้แต่ความฝันยังบ่มีเลย แล้วต๋อนตื่นอยู่จะทำแบบนี้ได้จาใด บ่ได้ทำ บ่ได้ทำ นะ จริงๆ พุทธเจ้าฮู้อยู่ก็ว่า พระทัพพมัลลบุตรเปิ้นเป๋นพระอรหันต์ เปิ้นบ่ทำแน่นอนนะ พระพุทธเจ้าก็ทรงทราบอยู่ แต่ตั๋วจ๋ำเลยตี้ถูกฟ้อง ถูกกล่าวหาในท่ามกลางสงฆ์ ต้องชี้แจงว่าเธอได้ทำหรือไม่ ซึ่งพระทัพพมัลลบุตรก็ได้กราบทูลเรียบร้อยว่า แม้แต่ฝันก็บ่เกย พุทธเจ้าก็ประกาศในตี้กลางสงฆ์นะว่า เธอทั้งหลาย ว่าหื้อตุ๊เจ้าตึงหมดตี้อยู่ในมณฑลนั้นเนี่ย ถ้าจาอั้นเธอทั้งหลายจงคว่ำบาตรเจ้าวัฏฏลิจฉวี คือห้ามสมโภคกับพระสงฆ์ คือห้ามคบหาสมาคม ห้ามอู้ ห้ามจ๋า ห้ามเตสน์ ห้ามอันฮับกิจนิมนต์ ห้ามฮับปัด ห้ามทุกอย่าง คือบ่คบค้าสมาคมตวย ได้บอกมันก่อนนะว่า ศรัทธานะว่า ขนาดพระสงฆ์บ่คบแล้ว ตุ๊เจ้าบ่คบแล้วเนี่ย แย่ละคนนั้นนะ แย่มากละ พระสงฆ์เนี่ยเป๋นผู้ตี้มีเมตต๋า มีกรุณานี่เยอะนะ ก๋านจะกึ๊ดบ่ดีต่อคนนั้นคนนี้ กึ๊ดตี้จะหื้อคนนั้นคนนี้พินาศเสียหายย่อยยับ บ่มีในความกึ๊ดของพระสงฆ์นะ มีแต่เมตต๋ากรุณา มุทิตาและอุเบกขา แม้บ่เต้าอันพระพรหมก็ต๋าม ตุ๊เจ้าบ่คบแล้วยากละ อยู่ยาก คนทั่วไปก็บ่คบอยู่แล้วเนาะ แล้วก็ย้ำกำนึ่งนะว่า บุคคลตี้พระสงฆ์จะคว่ำบาตร ตี้พุทธเจ้าได้ประทานหื้อคว่ำบาตรนั้นเนี่ย บุคคลผู้นั้น อุบาสกอุบาสิกา หรือป้อออกแม่ออกเนี่ย จะต้องประพฤติปฏิบัติองค์ประกอบตึงแปดองค์ประกอบ จึงมีพระบรมพุทธานุญาตหื้อทำสังฆกรรม คือคว่ำบาตรได้ ปัตตนิกุชนะเนี่ยนะ นึ่ง อันนี้ย้ำกำเนาะ ก่อนกว่าไปแล้วนะ ขวนขวายในก๋านตัดลาภสักการะของตุ๊เจ้าพระสงฆ์องค์เณร ขัดลาภ สอง ขวนขวายในสิ่งตี้บ่เป๋นประโยชน์ ห้ามประโยชน์ อันใดจะเป๋นประโยชน์ต่อพระสงฆ์ ไปขัดขวางหมดเลย สาม มีความพากเพียรพยายามขวนขวาย ว่าเยียะจาใดเถิงพระสงฆ์จะอยู่บ่ได้ ทำทุกวิถีทาง มียุแยงตะแคงรั่วพ่อง มีว่าคนโน้นคนนี้พ่อง เปื้อหยัง เปื้อจะหื้อพระสงฆ์เนี่ยอยู่บ่ได้ ทนบ่ได้ ลาสิกขาออกไป หนีออกไป สี่ ชอบด่า ชอบนินทา ชอบบริภาษ ชอบเอ็ก ชอบเอว ชอบตะโกนใส่ตุ๊เจ้า ห้า ยุยงพระสงฆ์หื้อแตกกั๋น เก้า ติเตียนพระพุทธ ก็เจ็ด หกอะ หก ติเตียนพุทธเจ้า เจ็ด ติเตียนพระธรรม แล้วก็แปด ติเตียนพระอริยสงฆ์ ถ้าป้อออกแม่ออก อุบาสกอุบาสิกาคนใด ประพฤติตั๋วขัดลาภขัดประโยชน์ กลั่นแกล้งตุ๊เจ้า หึงอยู่บ่ได้ ด่าบริภาษ แจ้งจักหักกระดูก ด้วยกำสาดเสียเทเสีย และยุยงพระสงฆ์แตกกั๋น แล้วก็ติเตียนพระพุทธพระธรรมพระสงฆ์นี่นะ ครบแปดประก๋านนี้ พระองค์บอกว่าคว่ำบาตรเลย บ่ต้องไปซบคบค้าสมาคมกั๋น เพราะคบไปก็รังแต่ตี้จะสร้างความเสียหายหื้อกับพระสงฆ์ สร้างความเสียหายหื้อกับพระพุทธศาสนา ในแปดประก๋านเนี่ย ในยุคนี้บ่าเดี่ยวนี้ มันมีกู้ข้อกับคนบางคนในยุคนี้ เถิงขนาดว่าเอาเรื่องของพระพุทธพระธรรมพระสงฆ์ไปด่าทอกั๋นในสภาผู้แทนราษฎร บ่ต้องกล่าวเถิงในเรื่องของเฟซบุ๊ก ตั๋วไลน์ หรืออินสตาแกรม ก็เถิงแม้กระทั่งในติ๊กต็อก มีหมดเลย จึงน่าเป๋นห่วงศรัทธานะว่า พระสงฆ์เองเนี่ย มีความตื่นตั๋วหรือไม่ก็บ่ฮู้ ศรัทธาฮู้ตั๋วในก๋านตื่นตั๋วหรือไม่ก็บ่ฮู้ หมอยอีเลยเชยแจ้เยียะ อยู่กั๋นไปเยียะ เปิ้นก่ำลังอันจัดก๋านจะเผาบ้านเผาเฮือนเผาศาสนาแล้วยังเฉยอยู่ บ่ฮู้ฮ้อนบ่ฮู้หนาว มันเหมือนกับในประวัติศาสตร์พุทธศาสนา มันเหมือนมาแล้ว มันมีมาแล้ว ตี้ชาวพุทธอยู่ในภาวะพะวงแบบนี้ แต่พุทธเจ้าบ่ได้ปล่อยนะศรัทธานะ บ่ได้ปล่อยเลย นอกจากพุทธเจ้าบ่ได้ปล่อยแล้ว พระสงฆ์ทำงานกั๋นอย่างเข้มแข็ง สำคัญก็คือศรัทธาญาติโยม เอาตวยเล่นตวยตุ๊เจ้า พอตุ๊เจ้าคว่ำบาตรเจ้าวัฏฏะลิจฉวีแล้ว อุบาสกอุบาสิกาคว่ำบาตรตวย คือจาใด บ่อู้บ่จ๋า บ่สนทนา บ่ก๊าบ่ขาย บ่แบ่งปั๋น บ่หยังสักอย่าง อยู่ได้จาใด อยู่บ่ได้ พุทธเจ้า ตุ๊เจ้า ศรัทธา ร่วมแรงร่วมใจ๋กั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น จึงคว่ำบาตรวัฏฏะลิจฉวีเลย คว่ำเลย ด้วยเปิ้นฮ้องว่าวิธีสังฆกรรม คือ ญัตติทุติยกรรมวาจา นะ ตี้ใส่ความพระทัพพมลบุตร ซึ่งเป๋นพระอรหันต์ เปิ้นมีศีลอันงดงาม เนี่ย พระพุทธเจ้าทรงบัญญัติเรื่องเหล่านี้ไว้ นะ ดังนั้นเนี่ย อันตังหลายตังมวลเนี่ย จึงประกาศในท่ามกลางสงฆ์นะ ในท่ามกลางสงฆ์ในวันนั้นเนี่ย ว่าขณะนี้เนี่ย พระพุทธเจ้าบอกหื้อพระภิกษุสงฆ์ได้คว่ำบาตรละวัฏฏะลิจฉวีไปแล้ว พออันลุงเจ้ามา พระอานนท์ครองอันตรวาสกหรือครองจีวรเนี่ย ถือบาตรและจีวรเข้าไปยังนิเวศของเจ้าวัฏฏะลิจฉวี บ่ใจ้ว่าลงบาตรกั๋นลับหลัง บ่ใจ้นะศรัทธานะ มติสงฆ์คณะนั้นเนี่ย ได้มอบหมายหื้อพระอานนท์เดินทางเข้าไปวังไปคฤหาสน์ของวัฏฏะลิจฉวีว่า ขณะนี้ตั๋วท่านเองถูกพระสงฆ์คว่ำบาตรเรียบร้อยแล้วนะ โอ้โห มันสง่างามเนาะศรัทธาเนาะ มันสง่างาม บ่ใจ้ทำลับหลัง ชอบบ่ชอบทำลับหลัง บ่ใจ้ ไปบอกเลย พระอานนท์ไปบอกเลย พระอานนท์เป๋นพระโสดาบันนะ ว่าพระสงฆ์นี่คว่ำบาตรต้านแล้วนะ บ่าสมโภค บ่าคบ บ่าหา บ่าอู้ บ่าจ๋า บ่าหยังกับต้านแล้วเน่อ เข้าใจ๋ต๋ามนี้นะ เนี่ย บอกเสร็จเรียบร้อย เจ้าวัฒนลิจฉวี ฟังดังนั้นเถิงกับสลบเลยนะ ศรัทธานะ เถิงกับสลบเลย เปิ้นฮ้องว่าเถิงแก่วิสัญญีภาพ สลบสลาย คือเสียใจ๋เป๋นอย่างยิ่ง ตี้ไปกล่าวตู่พระทัพพมัลลบุตร โอ้โห กั๋วบาปกั๋วกรรม ฮับบ่ได้ สลบเลย กั๋ว ว่าขนาดเลย ทีนี้ อัน พอเหล่าบรมวงศานุวงศ์ปากั๋นเยียวยาฮักษา เยียะหื้อเจ้าวัฒนลิจฉวีนี้ฟื้นขึ้นมา ก็ได้บอกว่า ต้านอย่าได้เศร้าโศก อย่าได้คร่ำครวญ อย่าได้เสียใจ๋เลยเน่อ ต้านเดินตางไปกราบพระพุทธองค์ แล้วก็หื้อพระสงฆ์นั้นได้ยกโต้ษอโหสิกรรมหื้อกับตั๋วต้านก็ได้นะ อี้แน่ ซึ่งเจ้าวัฒนลิจฉวี พอได้ยินดังนั้นก็ปาประชาบดีหรือภริยา หรือพระชายา ตลอดเถิงพระโอรสพระธิดานี่นะ คือคนในตระกูลตึงหมดอะนะ เดินต๋ามไปเฝ้าพระพุทธเจ้า แล้วเอาศีรษะเอาหัวเนี่ยก้มลงแทบพระบาทของพระพุทธเจ้า แล้วก็กราบทูลว่า หม่อมฉันได้กระทำความผิดเพราะความโง่เขลาเบาปัญญา ตี้ได้ใส่ความของพระทัพพมัลลบุตรซึ่งเป๋นพระอรหันต์ บ่มีความวิบัติแห่งศีลใดๆ เลย ขอพระองค์หื้ออภัยแก่หม่อมฉัน เพื่อความสำรวมต่อไปเต๊อะ เนี่ย พระทัพพมัลล เอ้ย ก็เจ้าวัฒนลิจฉวีไปกราบทูลพระพุทธเจ้า พระเจ้าก็บอกตรัสว่า เอาเต๊อะ นะ ก๋านตี้ต้านกระทำความผิดเพราะความโง่เขลาเบาปัญญา ตี้ไปเจื้อพระเมติกะแล้วก็ภุมมจักกะนั้นเนี่ย ใส่ความพระทัพพมัลลบุตรนี่นะ ดังนั้นก๋านตี้คนตี้มีความเห็นผิด ทำผิดแล้ว สำนึกผิด แก้ไขความถูกต้อง และมีความสำรวมระวังในกำอู้ต่อไปนั้น เป๋นความดี เป๋นวินัย เป๋นความเจริญในด้านพระวินัยของพระอริยบุคคล เธอทำดีแล้ว เธอทำดีแล้ว จากนั้นพุทธเจ้าก็ตรัสหื้อภิกษุตังหลายได้ทำ เปิ้นว่าสังฆกรรมเหมือนกั๋น ก็คือหงายบาตรนะ ศรัทธานะ ตะกี้คว่ำบาตร อันนี้หงายบาตร ก็คือเปิดโอกาสละ ก็ด้วยสิ่งแปดประก๋านเหมือนกั๋น คนตี้จะพุทธเจ้าหงายบาตรได้นั้นเนี่ย ก็คือ ประพฤติปฏิบัติต๋น บ่มีความพยายามตี้จะขัดลาภขัดประโยชน์ ตุ๊เจ้าอยู่ด้วยความยากลำบาก ด่าบริภาษ บ่ด่าบ่บริภาษ อู้พระสงฆ์ด้วยถ้อยคำตี้เหมาะสม ด้วยความเคารพเลื่อมใส บ่มีก๋านยุยงตะแคงรั่วหื้อพระสงฆ์นั้นทะเลาะกั๋น บ่กล่าวติเตียนพระพุทธ บ่กล่าวติเตียนพระธรรม บ่กล่าวติเตียนพระสงฆ์ จึงทรงอนุญาตหื้อพระสงฆ์นั้นได้ทำพิธีหงายบาตร ศรัทธานะ บ่ใจ้ว่าอันใค่ทำก็ทำ ใค่คว่ำบาตรก็คว่ำบาตร ใค่หงายบาตรก็หงายบาตร ซื่อๆ เนี่ยมันจะได้นะ มันต้องมีพิธี เปิ้นฮ้องสังฆกรรม พระสงฆ์ตึงหมดตึงมวลเนี่ยต้อง เปิ้นฮ้องว่า เห็นพ้องต้องกั๋น มี เป๋นน้ำหนึ่งใจ๋เดียวกั๋น เนาะ ศรัทธาก็ดี ตุ๊เจ้าก็ดี ต้องมีน้ำหนึ่งใจ๋เดียวกั๋น จะไปขัดกั๋น ถ้าขัดกั๋นมันจะไปได้เรื่องหยัง เนาะ ได้เรื่องสักอย่างอะ มันจะมีหยัง มีความสุข มีความเจริญพ่อง มี บ่มีแน่ๆ แล้วนอกจากนั้นเนี่ย พุทธเจ้าก็เลยได้ตรัสบอกเถิงเหล่าพระภิกษุตังหลายได้กระทำ และอันถ้าศรัทธาจะคว่ำบาตรพุทธเจ้าได้ก็ได้ เนี่ย อุบาสกอุบาสิกา ป้อออกแม่ออกตังหลายเนี่ย ถ้าต้องก๋านใจ๋ความว่าตุ๊เจ้า พึงประกาศความบ่เลื่อมใสต่อพระสงฆ์เนี่ย เพราะพระสงฆ์ประพฤติปฏิบัติแปดประก๋านเช่นเดียวกั๋น เถิงจะคว่ำบาตรพระสงฆ์ได้ อันนี้เป๋นความสามัคคีของศรัทธา ซึ่งมีในสมัยพุทธกาลเหมือนกั๋น ถ้าตุ๊เจ้านั้นทำตั๋วไปขัดลาภของศรัทธา ไปขัดประโยชน์ของศรัทธา ชอบด่าชอบตวาด จึงชอบด่าชอบตวาดศรัทธาญาติโยมตังหลาย อู้กำหยาบคาย ชอบยุแยงตะแคงร่วงศรัทธา ทะเลาะกั๋น คุ้มนั่นคุ้มนี่ ซอยนั่นซอยนี่ กลุ่มนั่นกลุ่มนี่ เยียะหื้อเปิ้นแตกแยกกั๋น แล้วความเป๋นตุ๊เจ้า ติเตียนพระพุทธเจ้า ติเตียนพระธรรม ติเตียนพระสงฆ์นะ ถ้าครบแปดประก๋านนั้น พระพุทธเจ้าอนุญาตหื้อศรัทธาคว่ำบาตรตุ๊เจ้าได้เลย เป๋นตุ๊เจ้าตี้เก้อยาก คือบ่มีความละอาย ถ้าประพฤติปฏิบัติเถิงแปดประก๋านนี้ พระพุทธเจ้าตรัสไว้ในอัปปสาทะปะเวทนียสูตร เนี่ย เฮาจะหันว่า นิคคันเห นิคคหาระหัง ปัคคันเห ปัคคหาระหัง ข่มคนที่ควรข่ม ยกย่องคนที่ควรยกย่อง ศรัทธาดูแลตุ๊เจ้าเนาะ ส่งข้าวส่งน้ำใส่บาตร ดูแลพระสงฆ์องค์เณร อยู่จาใด ฉันจาใดเนาะ ป่วยจาใด บ่ป่วยจาใด ตี้อยู่ตี้ฉันเปิ้นจาใดนะ เข้าไปผ่อไปกอย อาพาธหรือบ่สบายจาใด เข้าไปผ่อไปกอย ไปถามไปไถ่ มีความจริงใจ๋ต่อพระศาสนา จริงใจ๋ต่อพระพุทธศาสนา มั่นคงต่อพระพุทธศาสนา ถ้าพระสงฆ์ประพฤติปฏิบัตินอกร่องนอกรอยศรัทธา อู้แล้วอู้แหม เตือนแล้วเตือนแหม หื้อสติแล้วหื้อสติแหม ยังประพฤติปฏิบัติในแปดข้อนี้ คว่ำบาตรได้เลยนะ บ่ส่งข้าว บ่ส่งน้ำ บ่ใส่บาตร บ่หยังสักอย่าง บ่อู้บ่จ๋า อยู่บ่ได้อะ พระเจ้าก็อยู่บ่ได้เหมือนกั๋น สุดท้ายก็จะต้องหงายบาตรด้วยวิธีว่าพระสงฆ์สำนึกผิด ศรัทธาก็กลับมาใส่บาตรทำบุญเหมือนเดิม ในบทฮ้องว่า อยู่กั๋นแบบคนในบริษัทเดียวกั๋น คือพุทธบริษัท งดงามเนาะศรัทธาเนาะ งดงาม บ่ใจ้ว่ามีความอิจฉาริษยา มีความโกรธ มีความเกลียด มีความพยาบาทต่อกั๋น หื้อล้มหายต๋ายจาก หื้อพินาศกั๋นไปข้างนึ่ง พุทธเจ้าบ่สรรเสริญ จะต้องมีวิธีแก้ไขฉันบัณฑิตเหมือนกั๋น คนดี คนมีความเข้าใจ๋ คนมีปัญญานั้น เปิ้นมีวิธีก๋านแก้ไขเนาะศรัทธาเนาะ ทักทายศรัทธาก่อนเน่อ เดี๋ยวจะหาว่าอันบ่ทักทายกั๋นเลย โยมประภัยศรี โยมแดง ขจรคำ อันนี้ก็ส่งข้าวตึงวันเหมือนกั๋นนะเนี่ยนะ อยู่ข้างวัดนี่ ใก้ๆ นี่เนาะ ท่าน สท. จินตภา ธิธรรมา นี่ สาธุ นี่ สท. สมัยตี้สองแล้วนะ บ้านแม่ทาปุ้น แม่บัวตอง อินสุวรรณ สาธุ สาธุนะ โยมอันสมจิต อินทรวิจิตร สาธุเจ้านะ แม่กาบแก้ว ศรีอินแก้ว ท่านพระครู แม่ฮับชมอยู่ นี่ แม่กาบศรี ขันแก้ว ปี้บัวคำ พิชัยวงศ์ โยมแม่สุนันทา กาดีนะ ได้บอกว่าตะวานำมันของฝากตี้โยมยุพินฝากจากสารดอนมาถวาย แต่ว่าแวะเวียนมา เปิ้นจะแวะเวียนมามันๆ อยู่ เพราะสองท่านนี้อยู่บ่ไก๋กั๋น อยู่นี่อัน นอนครนี่นะ ศรัทธานะ โยมต้อย ชนิดา นะ นมัสการพระอาจารย์ ไม่แน่นะ วันที่คืนวันตี้ 22 เอ้ย 12 พระอาจารย์อาจจะแวบเข้าไปนอนตี้วัดโลกก็ได้ อันนี้มาวันตี้ 12 นะ เดี๋ยวพระอาจารย์พร้อมกำนึ่งเนาะ พระเดชพระคุณพระราชนันทวัชรบัณฑิต ณ น่าน นี่ สาธุครับเน่อ แต่ว่าอันไปร่วมกิจกรรม วันครบรอบสถาปนาวิทยาเขตนครน่านเฉลิมพระเกียรตินะ อาจ๋ารย์เจ้าคุณเปิ้น โอ้ย มีบุญมีบารมี เป๋นรองเจ้าคณะจังหวัดน่าน แล้วก็เป๋นเจ้าอาวาสวัดพระธาตุแช่แห้ง นี่ศรัทธา วัดพระธาตุแช่แห้ง ปี๋หยังปี๋กระต่ายมันก็เป๋นพระธาตุประจ๋ำปี๋เกิด ก็ได้แวะเวียนไปหยังกั๋น ก็ถือว่าเป๋นพระมหาเถระอีกรูปนึ่งนะศรัทธานะ ตี้มีความตั้งใจ๋อย่างดีเยี่ยมเลย ในก๋านบริหารคณะสงฆ์ทุกๆ ด้านเลย ต้องกราบขอบพระคุณอาจ๋ารย์เจ้าคุณด้วยเน่อครับ ตี้ได้ทักทายมาครับ ขอบพระคุณเป๋นตี้สุดครับ ป้อยงยุทธ มณีวาน สาธุนะ แม่อุไร กันกอง นมัสก๋านพระอาจ๋ารย์ สาธุ ชัดเจนดีนะ แม่เทียนแก้ว หนองยาง แม่ชุติการ รอดพยานนะ โยมกรอุมา ปัญญาคำนะ พระครูเตศน์ม่วนดี ชอบฟังเรื่องสมัยพุทธกาลเจ้านะ โอ้ ปะเลอะนะ อู้กั๋นเป๋น 20 ปี๋ 30 ปี๋ก็บ่จบอะนะ แม่พิสมัย ศรีเทพธำรง ไหว้สาพระอาจ๋ารย์มา สาธุ โดยแม่อัญชัน วงศ์จังเงิน สาธุ สาธุ แม่มาลี ขนมไทยเนี่ย ฟังพระอาจ๋ารย์อยู่เน่อ สาธุนะ แข็งแรง แข็งแรง สุขใจ๋ ทำจิตใจให้แกล้วกล้าอาจหาญฮึกเหิม ศรัทธานะ แม่มาลีเน่อ แม่บัวทอง ทาแก้วนะ สาธุ สาธุ ฟังพระอาจ๋ารย์อยู่ โยมทัดดาว ชัยป้อม แล้วก็อันแม่มาลี คุณยศยิ่งนะ สาธุเจ้า พระอาจ๋ารย์ฟังอยู่นะ ถือโอกาสทักทายศรัทธากู้คู่กู้คนด้วยนะ ตี้ได้ทักทายมาก็ดี ตี้บ่ได้ทักทายมาก็ดี โทรมาก็ดี บ่โทรก็ดีนะ ก็ถือโอกาสได้ทักทายศรัทธา ได้นำเรื่องราวทั้งหลายเหล่านี้ ได้บอกศรัทธาญาติโยมทั้งหลาย เอาละ ปิดท้าย ทางเจ้าหน้าตี้นะ น้องอ้อยเป๋นเจ้าหน้าตี้ก๋านเงินส่งจื้อบัญชีมาเรียบร้อยนะ ท่านใดตี้บ่สะดวกในก๋านไปร่วมอันกิจกรรมสืบสานประเพณีอันดีงามของจาวเหนือเฮา ของจาวพุทธเฮากะนะ ทำบุญเปตพลีก็คือทำบุญอุทิศส่วนกุศลไปหื้อกับบรรพชนของเฮาตังหลาย เป๋นก๋านแสดงความกตัญญูกตเวทีเน่อ วิทยาลัยสงฆ์นครลำปาง วันติ๊ดตี้ 14 นะ กันยายน 2568 เน่อ เจ้า นมัสก๋านพระอาจ๋ารย์ สาธุเจ้า ตะคืนนี้ยังเป๋นเทปหอ ยังเป๋นเพลงหอ ตะคืนเป๋นเพลง เพราะพระอาจ๋ารย์ไปเตศน์ตี้เจียงห่มปุ้น แล้วบ่หื้อตุ๊ปิยะเปิดหื้อหอ ไปตึงหมดวัดตะคืนนี้ บ่มีใผอยู่สักต๋น โอ้โห บ่มีใผอยู่อี้ ลูกจิ๊บป้นร่วมบอก ฮะ จะไปป้นวัดนะกะ โอ้ กั๋วศรัทธามาป้นวัด อันนี้บอกใผอะ เออ นั่นกะ แหม ก็นึกว่า เอ๊ะ อย่างอาจ๋ารย์ว่าเป๋นเทป เป๋นเทป มาฟังไหนก็เป๋นเพลงติ๊กๆ เออ อันมันปรากฏว่ามันไปปุ้น พระอาจ๋ารย์เปิดบ่ได้ เพราะว่า อ๋อ มัน เป๋นหยัง ขามข้องใจ๋บ่ได้ เป๋นหยัง แล้ววันพูกพระอาจ๋ารย์เดินทางล่ะ พูกเดินตางเจ้า สัก 2 ทุ่ม ออกเดินตาง อ๋อ ปลอดภัยนะเจ้าเน่อ สาธุเจ้า แล้วก็จะมาวันไหนก่อ มา 13 14 ต๋อนเจ๊า แล้วก็เปิดเทปแถมก็ว่าเป๋นเพลงบ่ฮู้ ก็เดี๋ยวผ่อก่ำ ตุ๊ยัดอยู่ น่าจะหื้อตุ๊ยัดเอาเทปออก อ๋อ ตุ๊ปิยะอยู่ล่ะ เจ้า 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 สวัสดีค่ะ สาธุ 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 เจ้า ค่ะ เจ้า จื้อบัญชีเน่อ ตี้อันสะดวกหลายท่านตี้จะโอน หรือว่าหื้อคนอื่นโอนร่วมทำบุญ จะไปลืมส่งสลิปบอกพระอาจ๋ารย์ตวยก็แล้วกั๋น จะได้ประกาศอนุโมทนาบุญกับศรัทธาญาติโยมตังหลายตวยนะ จื้อบัญชี ทุนการศึกษาพัฒนานิสิต วิทยาลัยสงฆ์นครลำปางนะ เป๋นธนาคารกรุงไทยนะ ศรัทธานะ กรุงไทย เลขตี้บัญชี 503 606 1799 จะทำกี่บาทก็ต๋ามสบาย อันนี้เบอร์บัญชีเหล่านี้เนี่ย สามารถตี้ไปหักลดหย่อนภาษีได้เลยนะฮะ เป๋นอีโดเนชั่นสองเต้านะ ศรัทธานะ ตางสรรพากรจะลิงก์ไปโดยอัตโนมัติ แล้วก็หักบัญชีโดยอัตโนมัติเลยเน่อ อันนั้นก็บอกศรัทธากำนึ่งนะ ร่วมทำบุญ บุญเปตพลีในวันอาทิตย์ตี้ 14 กันยายนนี้ ท่านใดสะดวกไปปะกั๋นตี้ปู๊นเนาะ บางท่านบ่สะดวกเลย ก็สามารถตี้จะทำบุญในงานบุญเปตพลีในคราวครั้งนี้นะ ซื้อโต๊ะพับ ซื้อเก้าอี้พลาสติก ก็โต๊ะเคียงพลาสติก แล้วก็เก้าอี้พลาสติกสีแดงสีชมพูนี่นะ บอกหมายเลขโทรศัพท์กำนึ่ง ธนาคารกรุงไทย หมายเลขคือ 503 606 1799 นะ ได้บอกศรัทธาญาติโยมตังหลายไว้เนาะ ทำบุญต๋ามก๋ำลังกั๋น ต๋ามความพร้อมกั๋นเน่อศรัทธาเน่อ แล้วก็ได้ไปปะไปปบกั๋นวันอาทิตย์ตี้ 14 นะ ปะกั๋นแหมกำนึ่งตี้วิทยาลัยสงฆ์นครลำปาง เอาละ เวลาน่าจะโอเคละเนาะศรัทธาเนาะ โยมพร โยมพรราตรีหมวดภัย เมื่อกี้ได้ยินพระอาจารย์บอกว่าวันที่ 2 จะเข้ากรุงเทพฯ เดือนนี้หรือเดือนหน้า เดือนนี้ เดือนกันยายนนี่แหละ พระอาจารย์เดินทางคืนวันพรุ่งนี้ ไปถึงโน่นก็เช้าวันที่ 12 นะ แล้วก็เข้าร่วมประชุมทั้งวัน ไม่แน่ตอนเย็นๆ วันที่ 12 พระอาจารย์อาจจะนั่งแท็กซี่จากพุทธมณฑลไปที่วัดโรคบำรุ แล้วก็ไปนอนค้างที่วัดโรคบำรุหนึ่งคืน แล้วก็รุ่งเช้าวันที่ 13 ก็ค่อยนั่งแท็กซี่จากวัดโรคบำรุเข้ามาที่พุทธมณฑลนะ แล้วก็ประชุมทั้งวัน จากนั้นตอนเย็นของวันที่ 13 บ่ายๆ แก่ๆ เนี่ยประมาณนี้แหละ พระอาจารย์ก็พร้อมคณะนะ ก็จะได้เดินทางกลับจากพุทธมณฑลสู่นครลำปางนะ อันนี้ทั้งนี้ทั้งนั้นพระอาจารย์ยังไม่ได้คอนเฟิร์มนะว่าจะได้มีโอกาสไปนอนที่วัดรวกบางบำรุหรือไม่เนาะ เดี๋ยวถ้าได้ไปยังไงพระอาจารย์ก็จะแจ้งข่าวนะ ให้ทั้งโยมพร แม่ยุพิน แม่ต้อยนะ ท่านก็จะดูแลพระอาจารย์เป็นอย่างดีนะ ต้องขออนุโมทนาสาธุ ให้การต้อนรับอย่างดีเยี่ยมเลยนะ ยังไงก็ขออนุโมทนาบุญ บุญรักษา พระคุ้มครองกันทุกท่านทุกคนด้วยเทอญ ปะกั๋นใหม่เน่อ